影几張相啊，小虎。再到现在的贵州，走遍这7个地方，我还不敢说我对大陆很了解，但我觉得我至少都比昨天再更了解一点。我发现，即使一个人他可以走遍大陸好多地冇鏡頭。其實是這樣子。佢話爸爸佢咁樣我點算啊？佢話我乜都冇做啊！哎呦，做咗啦。你有咩感想啊，富華仔？佢好恐怖。你有咩感想？點解佢唔驚骷髏驚飛飛嘅？你有咩感想啊？你睇下唔恐怖㗎。菲菲冇望鏡頭。定係骷髏嚟嘅。我哋其實。Hello 啊，妹仔。